ล่าสุดน้องอ๊ะอายปรากฏโตแล้ว พร้อมกับคนผู้หลักผู้ใหญ่มาทั้งอำเภอ ท่านผู้ชม เอฟซี แฟนคลับ มานั่งเรียงแถวอ้อมกันอยู่หน้างานเป็นสองสามแถว พ่อลูกคู่บุญ พ่อจ๋ากับอ๊ะอาย พากันฮดสรงน้ำผู้หลักผู้ใหญ่อ้อมไปหมดสู่ผู้สู่คน สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ยังไปติดตามวันไหลของวงเสียงวิหค ทีแรกเจเบาลาวก็คิดว่าเขาเจ้าจะจัดกันอยู่ที่สำนักงาน มันบ่แม่นเด้ท่านผู้ชม งานนี้มันบ่แม่นน้อยๆ แม่นอยู่ว่าการแห่ขบวน แห่นางสงกรานต์ของวงเสียงวิหค จะแห่มีคนไปร่วมน้อย แต่คนไปรอท่าอยู่หน้างาน ป๋อ สนามใหญ่ เวทีหมอลำตั้งว่าสองวง แล้วก็มีคนมาทั้งอำเภอ ข้อยกล้าเว้าได้เลย มาทั้งเมือง เฉพาะผู้หลักผู้ใหญ่มานั่งเก้าอี้นั่งตั่งน่ะ อ้อมเป็นวงเต็มสนาม แล้วก็มีเอฟซี แฟนคลับก็พากันยืนให้กำลังใจพ่อจ๋า ย่านุกับน้องอ๊ะอายเป็นแบบอย่างที่ดี ย่างฮดสรงน้ำอ้อมเวียนไปเวียนมาพร้อมกับพ่อจ๋าเป็นผู้ป้อนเงินให้น้องอ๊ะอาย น้องอ๊ะอายเป็นผู้ป้อนให้ผู้เฒ่าผู้แก่ผู้ที่มานั่งให้น้องอ๊ะอายกับขบวนของเสียงวิหคเขาเจ้าสรง อันนี้คือเป็นครั้งแรกที่ข้อยเห็น ทีแรกข้อยก็คิดว่าวันไหลของเสียงวิหคนี่จะเป็นการจัดอยู่ที่สำนักงาน เพื่อฮดสรงน้ำผู้เฒ่าผู้แก่ ก็คือญาติพี่น้องของนก พงศกร ของอ๊ะอาย ของลูกๆ เต้าๆ สมาชิกวงเสียงวิหค แต่ว่ามันบ่แม่นท่านผู้ชม มันคือเกณฑ์เอาชาวบ้านที่อยู่บ้านของบอสนก พงศกร ที่สำนักงานตั้งอยู่นั่น แล้วก็บ้านใกล้เคียง รวมทั้งผู้หลักผู้ใหญ่ทางบ้านเมือง ได้เข้ามาร่วมให้ คือสิเว้าง่ายๆ ก็คือ วงเสียงวิหคอยากขอบบุญขอบคุณ อยากคารวะ อยากไหว้ อยากกราบ ที่อำเภอนี้เฮ็ดให้วงเสียงวิหคตั้งอยู่นี่ แล้วก็มีชื่อเสียงเป็นบ่อนให้มาทำมาหากินนั่นน่ะท่านผู้ชม ถ้าบ่ได้รับจากคนในชุมชน คนในอำเภอ อนุญาตให้ตั้งวง บ่โอบเอื้ออารีให้ ก็บ่มีวงเสียงวิหค ก็บ่มีนก พงศกร เพราะฉะนั้นแล้วเป็นการขอบบุญขอบคุณคนในชุมชน มันจึงเฮ็ดให้เฮาเกิดเห็นภาพแบบนี้ขึ้นมานั่นเองท่านผู้ชม อ๊ะอายกับพ่อจ๋า ย่านุกับกำนันแพ สามสี่คนนี่ก็ไปตามลำดับ โดยเฉพาะคืออ๊ะอายใส่ชุดสีขาว ใส่หมวก ใส่โส่งยีน พ่อก็ใส่เสื้อฮาวาย ใส่เสื้อเล่นสงกรานต์ ฮดสรงกันมา ย่างนำก้นกันมาต้อยๆ ผู้หลักผู้ใหญ่ก็ให้พอกให้พรปีใหม่ ซึ่งเป็นภาพบรรยากาศคือครั้งแรกข้อยหาก็เห็นท่านผู้ชม เว้าทุกคนอาจจะบ่เห็นภาพ ขออนุญาตเนาะ จากไลฟ์สดของอิหยังเกาะเทิงบ่ ของเสียงวิหค ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย อาจจะบ่ได้ยินเสียงดนตรีหน้างาน เพราะว่าย้านติดลิขสิทธิ์เขาท่านผู้ชมเนาะ ก็เลยตัดเอาแต่ภาพแล้วก็เอาเสียงดนตรีประกอบใส่ ซึ่งมันเป็นแบบอย่างที่ดี ยิ่งใหญ่อลังการดี นี่คือครั้งแรกเลย ข้อยกล้าเว้าว่าครั้งแรก งานไหล งานไหล แล้วข้อยก็บ่ฮู้ว่าทางวงอื่นเขาเจ้าเฮ็ดคือกันบ่ ข้อยก็เคยได้ยินแต่ทางวงอื่นก็ได้เฮ็ดอยู่ปีกายเนาะ แต่ข้อยก็จำบ่ได้ว่าเป็นวงใด แต่ว่าข้อยเบิ่งจริงเบิ่งจังได้ติดตามก็คือนี่ครั้งแรกคือวงเสียงวิหค และจะเป็นครั้งต่อๆไปทุกๆปีที่ข้อยจะเบิ่งเนาะ งานไหลนี่เป็นของผู้ใดจัดตั้งขึ้นท่านผู้ชม เป็นของวงเสียงวิหคจัดตั้งขึ้น หรือว่าเป็นของอำเภอที่จัดตั้งขึ้น เพื่อสิรดน้ำดำหัวผู้หลักผู้ใหญ่ของบ้านเมืองบ่ หรือว่าจั่งใด อันนี้ข้อยก็บ่แน่ใจ สำหรับเอฟซีเสียงวิหคนะ ผู้ฮู้ก็สามารถส่งข่าวมาบอกเจเบาลาวได้เด้อ แต่ว่าที่น่าพึงพอใจก็คือ โอ้ย พ่อจ๋ากับลูกจ๋าเนาะ ประคับประคองกัน ฮดสรงน้ำให้ผู้หลักผู้ใหญ่ มอบเงินให้ ตามที่ข้อยเบิ่งผู้ละร้อย ผู้ละร้อยพุ้นนี่ ป๊าด พ่อจ๋านี่บ่ธรรมดาเด้อทุกคนนี่เนาะ แล้วก็ขอให้ปีใหม่วันไหลปีนี้ ขอให้น้องอ้ายสุขภาพแข็งแรง พ่อจ๋าก็คือกัน และวงเสียงวิหคโด่งดังเปรี้ยงปัง มีผู้ค้ำชูอุปถัมภ์ตลอดไปยิ่งๆขึ้นเด้อท่านผู้ชม เอฟซี แฟนคลับ สำหรับทุกคนเห็นแล้วรู้สึกคิดเห็นแนวใดก็ส่งข่าวมาได้ คอมเมนต์มาหลายๆ แลกเปลี่ยนบทเรียนกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี